สบายดีเด้อป้าลุง สบายดีเอฟซีทุกท่าน ทั้งฝั่งลาว ทั้งฝั่งไทย ทั้งต่างประเทศ พบกับช่องน้องแทนคือเก่า มื้อนี้กะแล้วงานค่ำนี่ ยังบ่ทันได้แล้วงานเด้พี่น้อง ยังได้ไม่เสร็จงานนะคะ ยังบ่ทันได้แล้วงานเลย พ่อน้องแทน พ่อน้องแทนทำงาน เมียนั่งดู เมียนั่งเบิ่งพี่น้อง พ่อเพิ่นมัดเหล็กไว้ให้ซองงัวกิน ยังบ่ทันได้แล้วงาน อาหารก็บ่ทันได้ยายจ้ะ เพราะมันบ่มี บ่ฮู้ว่าสิมาจักโมง เมียก็นั่งให้กำลังใจลูกชายละ ทุญาป้าลุง สบายดีครับ เอาดีๆ เมื่อได้มัดผมจอกนะ มาให้ป้าลุงเบิ่งเด้อ เสื้อนะเก็บนะแม่เฮย มัดแล้วหรือยัง ยังบ่ทันได้แล้ว เมียก็นั่งเบิ่งพี่น้องเอ้ย มัด เดี๋ยวมัดบ่แน่น ก็เลยบ่ได้มัดนำเพิ่น ให้เพิ่นมัดผู้เดียว หามแต่เหล็กนำเพิ่น โอ้ย ถิ่มนะลูกไม้นะ มันสิแทงตาแม่นี่ และคันเว้าแล้วบึง งัว อันนี้ก็งัวสาว งัวน้อยพี่น้อง ออกนมนะ บ่ทันได้แล้วงาน บ่ฮู้ว่าสิแล้วงานจักโมง อาหารยังอีก ปั่นอีกรอบหนึ่ง เฒ่าแก่ไปเอามันแต่เช้าพุ้น ยังบ่ทันได้มา สิแล้วจักโมงเฮ้ย มื้อนี้เฮ้ย ฮะ มื้อนี้กินอยู่ มื้ออื่นจังกินว่าซะ พอดีมันฮ้องอยู่เบิดคืน เขามาทุ่ม 2 ทุ่มก็ได้ปั่นคือเก่านะ บรรยากาศพี่น้อง น้องแทนบ่ได้อยากเมือบ้านเลยนะพี่น้อง ชวนเมือบ้านบ่ได้อยากเมือ บ่ได้อยากเมือ เมือแล้วมันเล่นหยังบ่ได้เด้ โทรศัพท์นะ เมือมันเติมเน็ตเติมหยังแล้วมันบ่ทันใจเพิ่น เพิ่นน่ะบ่อยากกลับเลยเพิ่นน่ะ อยากอยู่นี่เพิ่นน่ะ เฮ้อ เมือบ้านพัด สงกรานต์ปีนี้บ่ได้เมือแล้วพี่น้องเอ้ย ปีหน้าพังเบิ่งพี่น้อง หาเงินหาคำอยู่ดีมีแฮงพี่น้องเอ้ย บ่ฮู้ว่าสิได้กลับปีใด หาเงินไปก่อนก่อน หาเงินไปก่อน มื้อเช้านี่พ่อเพิ่นก็ไปแย่ไข่มดแดง หามหุบ เก็บเสื้อค่ะลูก เก็บเสื้อเอาไปถิ่มไว้ๆ จังหน่อย เอาไว้แม่ถ่ายคลิปนี่ น้องแทนน่ะใส่ได้ย้อนอยู่บ่เด้ ลูกชายแม่นี่ เก็บลูก หุบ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  ถิ่มแน่ไม้นะ ถิ่มก้อนไม้นะ โอ้ย ถิ่มผะถิ่มมาถิ่มใส่ป้าลุงนี่บ่ อันนี้เก็บซอยพ่อนะ โอ้ย มันใส่ง่ายคือหยังนี่ นั่น หุบเอามันเบิดในกว่านี่ ตามข้างนี่ สองพ่อลูกพาก็เก็บเสื้อพี่น้องเอ้ย เก็บเสื้อไปถิ่ม พุ้นเอาไปถิ่มในอีพ่อพุ้น เอาไปให้อีพ่อติเลย อ่ะนะ ย่านงัวเขี้ยวพี่น้องเอ้ย มื้อแลงพี่น้อง เฮาน่ะบ่จักงัว บ่จักแกะได้นี่ แกะน้อยสองโตนี่ค่ะ เบิ่ง เฮาสิพามาเบิ่ง อันงัวจูนี่นอนชุบลูบชุบลาบ บ่ทันได้หย่านมเลย โอ้ย อันนี้ชื่อกระแตพี่น้อง แม่มันชื่ออีกระลอก ลูกมันเลยก็ชื่ออีกระแต พ่อกับลูก อีตาจอย พ่อแค่น่ะบ่เคยอ้วนจักเทื่อดอก กินน้อยกินหลายกัน บ่เคยอ้วน นี่แหละพี่น้อง ลูกมัน แม่มันตาย อันนี้แม่มันมดลูกออก มดลูกออก อันนี้บ่ฮู้ว่าแม่มันเป็นตัวใด ตัวหนึ่งกะ ตัวนี้นำ บ่ฮู้ว่าแม่มันเป็นตัวใดนี่ อันนี้แม่ มดลูกแม่มันออก ยัดเข้าไปมันก็ออกมาคือเก่า ก็เลยได้เลี้ยงมื้อนี้พี่น้อง เลี้ยงทั้งแกะทั้งงัวและแม่ของแทนนะ เบ็ด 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 ใช่ ทางหลังนี่ก็เริ่มป่าอ้อย กำลังเริ่มเขียวขึ้น งัวมันฮ้องแล้วพี่น้อง ทางนี่มันสิเป็นป่าอ้อยพี่น้อง บาดนี้แห้งกับป่าอ้อย ผัดปีหนึ่งเขาตัดเทื่อหนึ่งเนาะ บาดนี้แห้งกับเต็ก โอ้ย ซ้ำสิหนาขึ้นไปอีกพี่น้องเอ้ย เขากำลังปลูกอ้อย มันกำลังเริ่มเป็นใบขึ้น เขียวขึ้น กำลังเริ่มเขียว กำลังเริ่มอันนะ ปีหนึ่งตัดเทื่อหนึ่ง โอ้ เทิงทั้งอัน ทั้งเทิงหัวพร้อมเลยพี่น้อง นี่พี่น้องกับบรรยากาศ บรรยากาศของงัวคอกงัวจูนี่ เป็นงัวสาว งัวท้อง งัวน้อย หากยังบ่ทันได้อันนะ เขาบ่ทันได้ต่อไฟ ทางพุ้นมีแต่งัวรีด งัวรีด 50 ปลายพี่น้อง ท้าย งัวรีด 50 กว่าโตพี่น้อง กับบรรยากาศยามแลงๆ เนาะ กับบรรยากาศยามแลงๆ หากแต่ว่าบ่อนเฮานี่บ่ได้ติดไฟ อยู่โดดเดี่ยวเนาะ อยู่โดดเดี่ยว ฟาร์มเดี่ยว เดี่ยวพร้อม อยู่อัน เฮาออกไปร้านค้าหรือออกไปหยัง เฮาเลี้ยวเข้ามานะ เห็นแต่ไฟและหุง ฟาร์มเดี่ยว โป๊ดอยู่แหละ เฮ็ดงานก็สู้เอานั่นแหละพี่น้องเอ้ย สู้เพื่อ นี่แหละ นี่ สู้เพื่ออนาเพิ่นนี่ สู้เพื่อลูกพี่น้อง สู้เพื่ออนาคตข้างหน้า เพื่อเฒ่า เพื่อไป เพื่อเฒ่าไป จักหน่อยบ่มีผู้ใดหาให้ลูกให้เต้าเนาะพี่น้อง พอเลี้ยงลูกเลี้ยงน้อยก็เลยหา แต่ว่าพ่อของแท้น่ะเฒ่าเลยเด้ 30 ปลายแล้ว ครึ่งคนเลย ครึ่งคนแล้วพ่อของแทน อาหารแลงเฮามื้อนี้ก็จักสิกินข้าวกับหยังพี่น้อง ก็ขอโทษขออภัยหลายๆ เฮาบ่ได้ลงคลิปให้เบิ่ง โอ้ย เดี๋ยวเบ็ด เบ็ดพอ เฮ็ดหยังลูก มันตกปลา ลูกชายก็ใหญ่เป็นบ่าวแล้ว จะคือไผ ใหญ่มาปะจะคือไผ บักหำคือไผลูก บ่ บ่ฮู้ เจ้าชื่อหยังเจ้านะ ฮะ บ่ลูก ฮะ โอ้ย ยิ้ม ผมก็ยาวแฮงเลย บ่ได้พาไปตัด บ่ได้พาไปตัด อันนี้ของห้องเฮาพี่น้อง กกบักหุ่งกกน่ะกะ ปีนี้ผัดมาผัดบ่เป็นต้นให้กิน บ่เป็นหมากให้กิน บ่แม่นเป็นต้น ปีมาแรกๆ นะ เป็นหมากให้กิน บัดมาพอมาปีนี้ผัดมีแต่ง่าขึ้น ซ้อนๆ กันขึ้นพี่น้องเอ้ย ต้นเดียวหักจักแม่นจักง่า เป็น 10 กว่าง่าพุ้น นี่เทิงหัวนะ เฮ้ย อีเกิ่งขึ้นแล้วพี่น้องเอ้ย งานก็ยังบ่แล้ว อีเกิ่งขึ้นแล้วพุ้น งานก็ยังบ่แล้ว กวดอาหารต้อมให้มันกิน เข้ามาบ่ฮู้ว่าเขาสิมาฮอดจักโมงจักยามพี่น้องเอ้ย พอกินข้าวแลงบ่จัก ของเก่าเฮาก็หลายหลาย ว่าสิมื้ออื่นให้เขามาเอาพี่น้อง มื้ออื่นเขาสิมาเก็บเอา ของพวกกวดพวกแก้วเนาะ หลายกระดกกระดอ เฮ็ดได้ลูก อะไรพี่น้องเอ้ย บ่อนอยู่บ่อนเซาเฮากะ แป้นหูแป้นตา เฮาได้ยามกลางเว็นความร้อนส่ำเตาอบ ตัดออก ตัดออกหมดแล้ว ตัดออกยังไง อ้าว ไผสิจักนำบักหำ